హాయ్ అండి. నేను ఒక ప్రోడక్ట్ తీసుకున్నానండి. అది ల్యాప్‌టాపు. లెనోవో ల్యాప్‌టాప్ తీసుకున్నాను. దానికోసం మీకు చెప్పాలనుకుంటున్నాను. అన్బాక్సింగ్‌లో చెప్తాను. ఇప్పుడు ఆన్‌లైన్ క్లాసులు అవుతున్నాయి కదండీ! ఆన్‌లైన్ క్లాసుల కోసము ట్యాబులు, మొబైల్లు చాలామంది తీసుకుంటున్నారు. నేను కూడా మా పిల్లలకు యూజ్ అవుతుందని ల్యాప్‌టాప్ తీసుకున్నాను. ట్యాబు తీసుకునే దానికంటే ఒక 5, 6 వేలు ఎక్కువ పెడితే లెనోవో ల్యాప్‌టాప్ వచ్చేస్తుంది. ఆన్‌లైన్‌లో దీని ప్రైస్ వచ్చేసి 30,000 ఉందండి. కాకపోతే నేను ఆఫర్‌లో తీసుకున్నాను. 22,500కి తీసుకున్నానండి నేను. ఇప్పుడు నేను దాన్ని ఓపెన్ చేస్తున్నాను. మీకు చూడండి. దీని మోడల్ వచ్చేసి 15IGL05 అండి. నేనైతే దీన్ని తీసుకోవడం వల్ల చాలా యూజ్ అవుతుందని అనుకుంటున్నాను. ఆన్‌లైన్ క్లాసులకి చాలా బాగుంటుంది. చిన్న ట్యాబు, మొబైల్‌లో అంటే కొంచెం కష్టంగా అనిపించి దీంతో యూజ్ అవుతుందని నేను అనుకుంటున్నాను. ఇంట్లో ఇంకా ఏదైనా వర్క్‌కి సంబంధించి లైట్‌గా ఏదైనా ఆన్ చేసుకోవడానికి కూడా బాగుంటుందండి ఇది. అందుకే నేను తీసేసుకున్నాను. ఇదేనండి ల్యాప్‌టాపు. ఇది ప్లాటినం గ్రే కలర్‌లో ఉంటుంది. ఇది ఇది హెడ్సెట్ అండి. హెడ్సెట్ పిన్ను. హెడ్సెట్ పెట్టుకోవడానికి. అది మైకు. ఇది వచ్చేసి మెమరీ కార్డు. ఇక్కడేమో అండి అది చార్జర్ పాయింట్ అది. ఇది హెచ్డిఎంఐ. ఇవి 3 వచ్చేసి యూఎస్బీస్ అండి. ఆపరేటింగ్ సిస్టము జెన్యూన్, విండోస్ 10 హోమ్. ఇది వెంటిలేషన్. ప్రాసెసరు బ్రాండ్ ఇంటెల్ అండి. ప్రాసెసర్ నేమ్ సెలరన్ డ్యూయల్ కోర్ను. వెయిట్ లైట్ వెయిట్ అండి. 1.85 ఉంటుంది. ఇది వచ్చేసి వెబ్ అండి. వెబ్ కెమెరా షట్టర్. ఇది ఆన్ ఆఫ్ చేసుకోవచ్చు. హ్యాక్ చేయకుండా బాగుంటుందండి ఇది. ఇది ఆన్ ఆఫ్ బటన్. పవర్ ఆన్ ఆఫ్ అండి. పవర్ ఆన్ చేశాను. ఇప్పుడు స్క్రీన్ చూడండి. ఇది 15.6 ఇంచెస్ ఉంటుంది. ర్యామ్ 4GB. బ్లూటూత్ వచ్చేసి వర్షన్ 5. ఇది ఛార్జర్ అండి. లెనోవో ల్యాప్టాప్ ఛార్జరు. ఇదేనండి నేను మీకు ప్రోడక్ట్ గురించి చెప్పాలనుకున్నాను. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.